साई महाशक्ति साई महाशक्ति आदेवी महाप्रभावमा आदिलक्ष्मी अभयहस्तमा तल्ली शारद नोटि वाक्यमा यवरदी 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 इंकेवरदी साई महाशक्ति भुविपै वेलसिन आदिशक्ति कनुలకు కనపడు దైవ శక్తి ఆదేవి మహాప్రభావమా ఆదిలక్ష్మి అభయహస్తమా త్రెంచి బ్రతుకు సంకెళ్ళు కలిగించు ఆత్మ విముక్తి త్రెంచి బ్రతుకు సంకెళ్ళు కలిగించు ఆత్మ విముక్తి మహాకాళి ఆదిశక్తి మహాకాళి ఆదిశక్తి ప్రతిరూపం साई शक्ति आदेवी महाप्रभावमा आदिलक्ष्मी अभयहस्तमा పాప చింత కాపాడు లోకమంతా తును మాడి పాప చింత కాపాడు లోకమంతా రుద్రకాళి ఆదిశక్తి రుద్రకాళి ఆదిశక్తి ప్రతిరూపం साई शक्ति आदेवी महाप्रभावमा आदिलक्ष्मी अभयहस्तमा సంహరించి రాక్షసత్వం జరిపించు లోక కళ్యాణం సంహరించి రాక్షసత్వం జరిపించు లోక కళ్యాణం భద్రకాళి ఆదిశక్తి భద్రకాళి ఆదిశక్తి ప్రతిరూపం साई शक्ति आदेवी महाप्रभावमा आदिलक्ष्मी अभयहस्तमा పలికించి దివ్య పదము చూపించు పరమ పదము పలికించి దివ్య పదము చూపించు పరమ పదము వేదాల తల్లి సరస్వతి వేదాల తల్లి సరస్వతి
బ్రహ్మం ఆ దేవి మహాప్రభావమా ఆదిలక్ష్మి అభయహస్తమా తల్లి శారద నోటి వాక్యమా ఎవరది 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 ఇంకెవరది సాయి మహాశక్తి భూమిపై వెలసిన ఆదిశక్తి కనులకు కనపడు దైవశక్తి ఆ దేవి మహాప్రభావమా ఆదిలక్ష్మి అభయహస్తమా